ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، މަތީ ތައުލީމަށް ދޫކުރާ ލޯނުތަކަކީ އިސްލާމީ ހަމަތަކަށް ފެތޭ ލޯނުތަކަކަށް ހެއްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވުން. ތައިލެންޑުގަ ތިބި ދިވެހިންގެ ހާލު ރަނގަޅުކަމަށާ، ބިންހެލުމާ ގުޅިގެން ކަންކަން ކައިރިން ބައްލަވަމުން ގެންދަވާ ކަމަށް ޚާރިޖީ ވަޒީރު ވިދާޅުވުން. ރާއްޖެ މިއަހަރު ޙައްޖަށްދާ ދިވެހިން ސައުދީއަށް ދަތުރުކުރަން ފަށާނީ މޭ މަހުގެ 26 ވަނަ ދުވަހުން ފެށިގެން ކަމަށް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ވިދާޅުވި ޚަބަރުގެ އިތުރުން، ގެދޮރުވެރިޔާ މަޝްރޫޢުގެ ދަށުން ތަރައްގީކުރަމުންދާ 4000 ހައުސިން ޔުނިޓް ހިމެނޭ 14 ޓަވަރެއްގެ ހުރިހާ މަސައްކަތެއް މިހާރު ނިމުމަކާ ހަމައަށް އައިސްފައިވާ ކަމަށް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނުން ވިދާޅުވި ޚަބަރުގެ ތަފްސީލްވެސް މި ގަޑީގެ ޚަބަރުގަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ ރޭގަނޑު 8ގެ ޚަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ޚަބަރާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިލްވާން. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. މަތީ ތައުލީމަށް ދޫކުރާ ލޯނުތަކަކީ އިސްލާމީ ހަމަތަކަށް ފެތޭ ލޯނުތަކަކަށް ހެއްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމަވައިފި. އެމަނިކުފާނު ވަނީ މިކަން ތަންފީޒު ކުރެއްވުމަށް ކަމާބެހޭ ފަރާތްތަކަށް އަންގަވާފަ. ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ މަތީ ތައުލީމު ކިޔެވުމަށް ދޫކުރާ ލޯނުތަކަކީ އިސްލާމީ ހަމަތަކަށް ފެތޭ، ޝަރީޢާ ކޮމްޕްލަޔަންޓް ލޯނުތަކަކަށް ހެއްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މުހިއްމު ނިންމެވުންތަކެއް ނިންމަވާފަ. އެގޮތުން ރާއްޖެއާ ރާއްޖޭން ބޭރުން ތައުލީމާ ތަމްރީނު ހޯދުމަށް މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓުން ދޫކުރާ ލޯނު ޝަރީޢާ ކޮމްޕްލަޔަންޓް ލޯނެއްގެ ގޮތުގަ ހަމަޖެއްސުމުގެ ގޮތުން، ލޯނާއެކު ހިމެނިފައިވާ 1% އެޑްމިނިސްޓްރޭޓިވް ފީގެ ގޮތުގަ ނަގަމުންދާ އަދަދު އެއްކޮށް އުނިކުރެއްވުމަށް ރައީސް ވަނީ ނިންމަވާފަ. އަދި ލޯނުގެ ގޮތުގަ ދޫކުރާ ފައިސާގެ އިތުރުން އެއްވެސް މިންވަރެއް އިތުރަށް ޗާޖު ނުކުރުމަށްވެސް އެމަނިކުފާނު ވަނީ ނިންމަވާފަ. މީގެ އިތުރުން ކުރިން ލޯނު ނަގާފައިވާ ފަރާތްތަކުން ދައްކަން ހުންނަ ފައިސާއިން ވެސް އެޑްމިނިސްޓްރޭޓިވް ފީ އުނިކޮށް، އެ ދަރިވަރުންގެ ލޯން އަދަދުތައް އަލުން އެޑްޖަސްޓް ކުރެއްވުމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަންގަވާފަ. މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވުޒާރާއިން ވަނީ މިދިޔަ އަހަރުވެސް 1000އަށްވުރެ ގިނަ ދަރިވަރުންނަށް ލޯން ދޫކުރައްވާފަ. ސަރުކާރުން ދެއްވާ ސްކޮލަޝިޕާ ލޯނުގަ ކިޔަވަމުން އަންނަ ކުދިންގެ އިތުރުން، ރާއްޖޭން ބޭރުގަ ކިޔަވަމުން އަންނަ ދިވެހި ދަރިވަރުންގެ ދަފްތަރެއް މިދިޔަ އަހަރުގެ އޭޕްރީލް މަހު ވަނީ އެކުލަވާލާފަ. މި ދަފްތަރުގަ މިދިޔަ ޑިސެމްބަރު މަހުގެ ނިޔަލަށް 2000އަށްވުރެ ގިނަ ދަރިވަރުން ރަޖިސްޓްރީ ކޮށްފަވާ ކަމަށް މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވުޒާރާއިން ވަނީ ހާމަކުރައްވާފަ. އެއިން 915 ފިރިހެން ދަރިވަރުންނާ 1201 އަންހެން ދަރިވަރުން. ރާއްޖޭން ބޭރުން ތައުލީމް ހާސިލްކުރާ ދަރިވަރުންނަށް ދޫކުރާ ސްޓޫޑެންޓް ލޯން ސްކީމްގަ އެ ދަރިވަރަކު ބޭނުން ގައުމަކަށް ކިޔަވަން ދެވޭ. އަދި އެ ލޯނު ނަގައިގެން ކިޔެވުމުގެ ފުރުސަތު ދެނީ ރާއްޖެއަށް އެންމެ ބޭނުންވާ ދާއިރާތަކަށް ޚާއްޞަ އިސްކަމެއް ދީގެން. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ހިމެނޭ ގޮތަށް އިމާރާތްކުރުމުގެ ދާއިރާޔާ، އޭވިއޭޝަންގެ ދާއިރާޔާ، ދަނޑުވެރިކަމުގެ ދާއިރާގެ އިތުރުން ގައުމަށް ކޮންމެހެން ބޭނުންވާ ދާއިރާތަކަށް މި ލޯން ހާއްސަކޮށްފަވާކަން މަތީ ތައުލީމާ ބެހޭ ވުޒާރާއިން މީގެ ކުރިން ވަނީ ހާމަކުރައްވާފަ. ތައިލެންޑުގަ ތިބި ދިވެހިންގެ ހާލު ރަނގަޅުކަމަށާ ބިންހެލުމާ ގުޅިގެން ކަންކަން ވަރަށް ކައިރިން ބައްލަވަމުން ގެންދަވާ ކަމަށް ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވިދާޅުވެއްޖެ. ވަޒީރު މިހެން ވިދާޅުވީ މިއަދު މިޔަންމާއަށް އައި ބިންހެލުމާ ގުޅިގެން ސޯޝަލް މީޑިއާގަ ހިއްސާކުރެއްވި ޕޯސްޓެއްގަ. މިޔަންމާއަށް އައި ބާރުގަދަ ބިންހެލުމުގެ ލޮޅުންތަކުގެ އަސަރު މިޔަންމާއާ އިންވެގެން އޮތް ތައިލެންޑުގެ ވެރިރަށް ބެންކޮކްގެ އިތުރުން ޗައިނާގެ ޔުނާން ޕްރޮވިންސްގެ ބައެއް ރަށްތަކަށް ވެސް ވަނީ ކޮށްފަ. ޚާރިޖީ ވަޒީރު ކުރެއްވި ޕޯސްޓުގަ ވިދާޅުވީ، ތައިލެންޑް އަދި މިޔަންމާއަށް އައި ބާރުގަދަ ބިންހެލުމާ ގުޅިގެން ދިވެހި ޚާރިޖިއްޔާއިން އެ ދެ ޤައުމުގެ ހާލަތު ވަރަށް ކައިރިން ބައްލަވަމުންދާ ކަމަށް. އަދި ތައިލެންޑްގަ ތިބި ކަމަށް މިހާތަނަށް ފާހަގަކުރެވުނު ހުރިހާ ދިވެހިންގެ ހާލު ރަނގަޅުކަމަށާ، މިޔަންމާގަ ދިވެއްސަކު ހުރިކަމަށް އަދި މައުލޫމާތު ލިބިފާ ނުވާކަމަށް ވަޒީރު ވިދާޅުވި. މިކަމާ ގުޅިގެން ޚާރިޖީ ވުޒާރާއިން ނެރުނު ބަޔާނެއްގަ ވިދާޅުވީ، ތައިލެންޑާ މިޔަންމާއަށް އައި ބާރުގަދަ ބިންހެލުމާ ގުޅިގެން އެ ވުޒާރާއިން އެ ދެ ޤައުމުގެ ހާލަތު މޮނިޓަރ ކުރައްވަމުންދާ ކަމަށާ، ތައިލެންޑްގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ތައިލެންޑްގަ ހުންނަ ދިވެހިރާއްޖޭގެ އެމްބަސީ މެދުވެރިކޮށް މަސައްކަތް ކުރައްވަމުންދާ ކަމަށް. އަދި މިވަގުތު އެއްވެސް ދިވެހި ރައްޔިތަކު މިޔަންމާގަ ހުރިތޯ ބެލުމަށް ޑިޕްލޮމެޓިކް ޗެނަލްތައް މެދުވެރިކޮށް މަސައްކަތް ކުރައްވަމުންދާ ކަމަށްވެސް ވިދާޅުވި. ބިންހެލުމާ ގުޅިގެން ތައިލެންޑާ މިޔަންމާއިން ވަނީ ކުއްލި ހާލަތު އިއުލާންކޮށްފަ. އެހެންކަމަށްވުމާއެކު، އެ ދެ ޤައުމުގެ ކަމާބެހޭ އިދާރާތަކުން މިކަމާ ގުޅިގެން އަންގާ އެންގެވުންތަކަށް ސަމާލުވެ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް އެ ދެ ޤައުމުގަ ތިބި ދިވެހި ރައްޔިތުންނަށް ޚާރިޖީ ވުޒާރާއިން އިލްތިމާސް ކުރައްވާ. މީގެ އިތުރުން މި ކާރިސާއާ ގުޅިގެން ތައިލެންޑްގަ ތިބި ދިވެހި ރައްޔިތުންގެ ތެރެއިން އެއްވެސް މީހަކު އެހީތެރިކަން ބޭނުންވާނަމަ، ނުވަތަ އިތުރު މައުލޫމާތު ސާފުކުރަން ބޭނުންވާނަމަ، ތައިލެންޑްގަ ހުންނަ ދިވެހިރާއްޖޭގެ އެމްބަސީގެ ހޮޓްލައިން ނަންބަރު ނުވަތަ ޚާރިޖީ ވުޒާރާގެ ހޮޓްލައިން ނަންބަރަށް ގުޅަން އެ ވުޒާރާއިން އެދޭ. އަދި މިޔަންމާގަ މިވަގުތު އެއްވެސް ދިވެހި ރައްޔިތެއް ހުރިނަމަ، އަދި އެއްވެސް އެހީތެރިކަމެއް ބޭނުން ވާނަމަ އެކަން އެންގުމަށްވެސް ޚާރިޖީ ވުޒާރާއިން އެދޭ. މިޔަންމާއިން އައި ބިންހެލުން އައިސްފަވަނީ ހުކުރު ދުވަހު ހެނދުނު ރާއްޖެގަޑިން 11:32 ހާއިރު. ރިކްޓަ މިންގަނޑުން 7.6 މެގްނިޓިއުޑްގަ އައި މި ބާރުގަދަ ބިންހެލުމުގެ އަސަރު ރާއްޖެއަށް ނުކުރާނެ ކަމަށް މޫސުމާ ބެހޭ ޤައުމީ އިދާރާއިން ވަނީ ވިދާޅުވެފަ. ސްކޫލްތަކަށް ދަރިވަރުން ވެއްދުމުގަ މިހާރު އެންމެ ޑިމާންޑު ބޮޑީ ހުޅުމާލޭގެ ސްކޫލްތަކަށް ކަމަށާ، މާލޭގެ ސްކޫލްތަކުން މިހާރު ޖާގަ ލިބޭ ކަމަށް ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު ވިދާޅުވެއްޖެ. ހުޅުމާލޭގެ ސްކޫލްތަކަށް ޑިމާންޑު ބޮޑުވެ، ދަރިވަރުން ވެއްދުމަށް އޮތް ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށް މިއަހަރު ހުޅުމާލެ ފޭސް އެކެއްގަ ސްކޫލެއް، ފޭސް ދޭއްގަ ސްކޫލެއް ތަރައްގީކުރުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު ވިދާޅުވީ، މާލެއާ ޚިލާފަށް ހުޅުމާލޭގެ ސްކޫލްތަކަށް ޑިމާންޑު ބޮޑުވަމުންދާ ކަމަށް. ހުޅުމާލޭގެ ސްކޫލްތަކަށް ޑިމާންޑު ބޮޑީ ގިނަ އާއިލާތަކެއް ހުޅުމާލެއަށް ބަދަލުވެ، ދަރިވަރުން ވެސް ހުޅުމާލޭގެ ސްކޫލްތަކަށް ވެއްދުމަށް އެދެމުންދާތީ ކަމަށް ވަޒީރު ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، ހުޅުމާލޭގެ ސްކޫލްތަކަށް ދިމާވެފަވާ ޖާގައިގެ މައްސަލަޔާ، މާލެ ސަރަހައްދުގެ ސްކޫލްތަކަށް ދިމާވެފަވާ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށް އިތުރު ސްކޫލްތަކެއް ތަރައްގީކުރުމަށް ނިންމަވާފަވާ ކަމަށް. އެގޮތުން މިއަހަރުގެ މެދާ ހަމަޔަށް ދާއިރު އިތުރު ސްކޫލްތަކެއް އެޅުމުގެ މަސައްކަތް ފެށޭނެ ކަމަށް ވަޒީރު ވިދާޅުވި. ވިދާޅުވެފަ މިއޮތީ މާލެ އޭރިއާގެ މިހާރުން މިހާރަށް މިއޮތް ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށް ވެސް ފަސް ސްކޫލާ ހަތް ސްކޫލާ ދޭތެރޭގަ އަދަދަކަށް ސްކޫލް ބޭނުން ވާނެ ކަމަށް. އެހެންވީމަ އެ ހުރިހާ ސްކޫލެއްގެ ވެސް އަމަލީ މަސައްކަތް އެންމެ ލަސްވެގެން ވެސް އަޅުގަނޑުމެންނަށް މި އަހަރު ނިމެންވާއިރަށް ފެއްޓިފަ އޮންނާނެ. މި އަހަރުގެ މެދުތެރެއާ ހަމަޔަށް ދާއިރުގަ ކުރިން މި ދެންނެވި ގޮތަށް މަޖީދިއްޔާ ސްކޫލާ، މި އަރަބިއްޔާ ސްކޫލް އަދި މިހާރު މި އާރްސީސީ މި އަޅަމުންދާ ސްކޫލުގެ އިތުރަށް އަދި ދެ ސްކޫލާ އެކުގަ ފަސް ސްކޫލުގެ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ޖާގައިގެ ދަތިކަން ހުރުމުގެ ސަބަބުން މާލެ ސަރަހައްދުގެ ގިނަ ސްކޫލްތަކަކީ ދެ ދަންފަޅިއަށް ކިޔަވައިދޭ ސްކޫލްތަކެއް. ހުޅުމާލެ ފުރަތަމަ ފިޔަވަހީގަ ގިނަ ސްކޫލްތަކެއް ހުރިނަމަވެސް، ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ ގްރޭޑް 10އަކާ ހަމަޔަށް ކިޔަވައިދޭ ހުރީ އެންމެ ސްކޫލެއް. އެހެންކަމުން ހުޅުމާލޭގެ ފޭސް ދޭއްގަ 1700އެއްހާ ކުދިންނަށް ކިޔަވައިދެވޭވަރުގެ ސްކޫލެއް ތަރައްގީކުރުމުގެ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރަމުން. ވަޒީރު ވިދާޅުވީ، މާލެ ސަރަހައްދުގެ އިތުރުން އަތޮޅު ތެރޭގަ ހުއްޓިފަހުރި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް. މިގޮތުން މަސައްކަތް ހުއްޓިފަހުރި މަޝްރޫއުތަކުގެ ތެރެއިން 18 މަޝްރޫއެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުންފުނިތަކާ ހަވާލުކޮށްފަވާ ކަމަށް ވަޒީރު ވިދާޅުވި. އަދި ހުއްޓިފަހުރި 20އަކަށް މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ގޮތްތަކެއް ހޯއްދަވަމުން ގެންދަވާ ކަމަށް ވެސް ވަޒީރު ވިދާޅުވި. ތައުލީމީ ވަޒީރު ވިދާޅުވީ، ހުއްޓިފަހުރި މަސައްކަތްތަކުގެ އިތުރަށް މިއަހަރުގެ ތެރޭގަ އަލަށް މަޝްރޫއުތަކެއް ފައްޓަވާނެ ކަމަށް. އެގޮތުން ސްކޫލްތަކުގެ އާބާދީއާ އެހެނިހެން ކަންކަމަށް ބެއްލެވުމަށްފަހު، ޕްލޭންތަކެއް ތައްޔާރުކުރަމުންދާ ކަމަށާ، މިހާރު ކުރިއަށްދާ މަޝްރޫއުތަކާއެކު، މިއަހަރުގެ ތެރޭގަ މަދުވެގެން 128 މަޝްރޫއު ތައުލީމީ ދާއިރާއިން ކުރިއަށް ގެންދާ ކަމަށް ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު ވިދާޅުވި. މިއަދުގެ ދީނީ ސެގްމަންޓް މި ޚާއްޞަކުރަނީ ރަމްޟާން މަހަށްފަހު ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުމުގެ މުހިއްމުކަމުގެ މައްޗަށް. ދީނީ ސެގްމަންޓާއެކު މިއަދުވެސް ބައްދަލުކުރާނީ ނިއުސް ޓީމުން ވަފީގާ ހާމިދު. މިއަދު މި ހާއްސަކޮށްލަނީ ރަމްޟާން މަހުގެ ރޯދަޔަށްފަހު ހަ ރޯދަ ހިފުމުގެ މުހިއްމުކަމަށް. ޝޭޚް ފަހުމީ، ކޮބާތޯ ރަމްޟާން މަހުގެ ރޯދަޔަށްފަހު އަޅުމެންނަށް ޖެހިގެން މިއަންނަ ހަ ރޯދަ ނުވަތަ މި ޖެހިގެން އަންނަ ދުވަސްތަކުގަ ހަ ރޯދަ މި ހިފަނީ އާއްމު ގޮތެއްގަ؟ މި ހަ ރޯދަ ރަމްޟާން މަހުގެ ރޯދަޔާ އެކީގަ މި ހަ ރޯދަ ހިފުމަކީ ކިހާ މުހިއްމު ކަމެއްތަ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އާދެ، ރަމްޟާން މަހުގެ ރޯދަތައް ފުރިހަމަ ކުރުމަށް ފަހު، ޝައްވާލް މަހުގެ ތެރެއިން، ޝައްވާލް މަހުގެ ދުވަސްތަކުގެ ތެރެއިން ހަ ރޯދަ ހިފުމަކީ އެއީ ސަވާބާ ދަރުމަ ގިނަވެގެންވާ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ނުވަތަ ޙަދީޘުގަ އޮންނަނީ، من صام رمضان ثم أتبعه ستا من شوال فكأنما صام الدهر كله. މި ޙަދީޘްގެ މާނަޔަކީ، ރަމްޟާން މަހު ރޯދަ ހިފުމަށް ފަހު، އެއާ ވިއްދާގެން، އެއާ ވިދިގެން ޝައްވާލް މަހުން ހަ ރޯދަ ހިފާފިކަމަށް ވަނީވިއްޔާ، މުޅި އަހަރު ދުވަހު، ބައެއް މި މާނަތަކަށް ބަލާއިރު މުޅި އަހަރު ދުވަހު، އަނެއްބައި މާނަތަކަށް ބަލާއިރުގަ މުޅި އުމުރު އޭނާގެ ރޯދަ ހިފަދޭ. ބޮޑަށް އަނެއްހެން އަޅުމެންނަށް މި ބާރު ލިބެނީ މުޅި އަހަރު ދުވަހު. މާނަޔަކީ 365 ދުވަހު ރޯދަ ހިފަދޭ. އެ މިހާ ގިނަ ސަވާބާ ދަރުމަ ހުރި ކަމެއް މީ. އެހެން ނަމަވެސް، މި ހަ ރޯދަޔަކީ މީ ވާޖިބު ރޯދައެއް ނޫން. މި ހަ ރޯދަޔަކީ މީ ސުންނަތް ރޯދައެއް. މި ހަ ރޯދަ ނުހިފާ ދޫކޮށްލުމަކީ އެއީ ފާފަވެރިވާނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ޝައްވާލް މަހުގެ ތެރޭ މި ހަ ރޯދަ ހިފާކަމަށް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި އަހަރު ދުވަހު ރޯދަ ހިފިކަމުގެ ސަވާބު ދެއްވާނެ. މީގެ އިތުރުން ސުންނަތް އަޅުކަންތަކަކީ އެއީ އަދި ނަމާދު ކަމަށް ވިޔަސް، ރޯދަ ކަމަށް ވިޔަސް، އަދި އެހެން ކަމެއް ކަމަށް ވިޔަސް، އެ ސީދާ އެ ކަމެއް އޭގެ ފަރުޟު އަދާކުރުމުގަ ހުންނަ ބައެއް އުނިކަންތައްތައް އޭގެ ސަބަބުން ރައްކާތެރި ވެގެން ދާނެ، ސަލާމަތް ވެގެން ދާނެ ކަމެއް. އެހެންވީމަ، މި ޝައްވާލް މަހުގެ ހަ ރޯދައިގެ އިތުރުން ވެސް މި މަހަކު ތިން ރޯދަ، މެދުފޮއި ރޯދަ އަޅުގަނޑުމެން އެބަ ހިފަން. އޭގެ އިތުރުން ހަފްތާއަކު ދެ ރޯދަ ހިފަން. މިހެން ހުންނަ ސުންނަތް ރޯދަ މިނޫން ދުވަސްތަކުގައިވެސް ސުންނަތް ރޯދަ ހިފުމަކީ ސަވާބާ ދަރުމަ ހުރި ކަމެއް. އެހެންނަމަވެސް، މި ރަމަޟާން މަހުގެ ރޯދަޔާ އެކީގަ އެ ލިބުނު ތަމްރީނާ އެކީގަ އިތުރު ހަ ދުވަހު ރޯދަ ހިފާލީމަ އެ ތަމްރީން މި ފާޑަކަށް ފުރިހަމަވެގެން މިދަނީ. އެހެންވީމަ އެ ރޯދަތަކަށް ސަމާލުކަން ދިނުމަކީ އެއީ މުހިއްމު ކަމެއް. ޝައްކެއް ނެތް ގޮތުގަ މި ޙަދީޘުގަ އޮންނަ ގޮތުން ކޮންމެހެން ރަމަޟާން މަހުގެ ރޯދަ ނިމި ޢީދު ނިންމާލާފަ ވަގުތުން ނުފެށިޔަސް އެންމެ ރަނގަޅު. ޝައްވާލް މަހުގެ ދުވަސްތަކުގެ ތެރޭގަ ޝައްވާލް މަސް ނިމުމުގެ ކުރިން އެ ރޯދަ ހިފުން ވާޖިބުވެގެން ވަނީ. އެކަމް އެ ރޯދަތަކެއް ނުވެން ހިފޭނެ ޝައްވާލް މަސް ނިމުނީމޭ. އެހެންވީމަ، އަޅުގަނޑުގެ ވާހަކަޔަކީ ރަމަޟާން މަސް ނިމުމާ އެކީގަ ޝައްވާލް މަހުގެ މި ހަ ރޯދަ ހިފުމަށް އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުން ވެސް ސަމާލުކަން ދޭންޖެހޭނެ. އެ ރޯދައިގެ ސަވާބު ވަރަށް ގިނަ ގުނަވެގެން ދޭ. އޭގެ ސަބަބުން މުޅި އަހަރު ދުވަހު ރޯދަ ހިފުމުގެ ސަވާބާ ދަރުމަ މީގެ ސަބަބުން އެބަ ލިބޭ. އެ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ ރަމަޟާން މަހުގެ ރޯދަޔާ އަދި ޝައްވާލް މަހުގެ ރޯދަ ހިފުމުގެ ތައުފީޤް އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދަންނަވަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދު މި ހިއްސާކޮށްލި މައުޟޫޢުން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މާދަމާވެސް ދީނީ ސެގްމެންޓްގެ މި ބައިގަ އިތުރު މައުޟޫޢެއް ނުވަތަ އިތުރު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރާއްޖޭން މިއަހަރު ޙައްޖަށްދާ ދިވެހިން ސައުދީއަށް ދަތުރުކުރަން ފަށާނީ މޭ މަހުގެ 26 ވަނަ ދުވަހުން ފެށިގެން ކަމަށް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަކީލް ވިދާޅުވެއްޖެ. ޝަކީލް ވިދާޅުވީ، ވައިގެ ދަތުރުތަކާ އެއްގައުމަކުން ކުރަންޖެހޭ ދަތުރުތަކުގެ އިންތިޒާމްތައްވެސް މިހާރު ނިމިފަވާ ކަމަށް. އިތުރު ތަފްސީލް ގެނެސްދޭނީ ނިއުސް ޓީމުން އާމިނަތު ޝާޒިޔާ. ރާއްޖެ މިއަހަރު ޙައްޖަށް ގެނައުމުގެ މަސައްކަތްތަކާ ގުޅޭ ގިނަ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ މަސައްކަތް މިހާރު މިވަނީ ނިމިފަ. މީގެ ތެރެއިން އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ދަތުރުފަތުރާ ގުޅޭ އިންތިޒާމްތައް. ސައުދީގަ ހުންނަވާ ޕީއެސްއެމް ނިއުސްއަށް ދެއްވި އިންޓަވިއުގަ ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ޝަކީލް ވިދާޅުވީ، މިއަހަރު ރާއްޖެއިން ޙައްޖަށް މީހުން ގެނައުމުގެ މަސައްކަތުގަ ވައިގެ ދަތުރުފަތުރުތައް ކުރިއަށް މިގެންދިއުމަށް ހަމަޖެހިފަނީ ޤައުމީ އެއާލައިން މޯލްޑިވިއަންއާ ސައުދީގެ ސައުދިއާ އެއާލައިން މެދުވެރިކޮށް ކަމަށް. މިއިން ކޮންމެ އެއާލައިނަކުން ވެސް 500 މީހުން އުފުލާނެ. ދަތުރުގެ ކަންތައްތަކަށް ބަލާލާ އިރުގަ މި ފަރާތްތަކާ އެކީގަ އެގްރިމެންޓްތައް ހެދުމުގެ މަސައްކަތްތަކާ އަދި ފައިސާގެ ކަންކަން ވެސް މިހާރު ކުރިއަށް ގެންގޮސް ނިމިފަވާ ކަމަށް ޝަކީލް ވިދާޅުވި. 2025 ވަނަ އަހަރު މި ޙައްޖުވެރިން މި ޙައްޖަށް ސައުދީ އަރަބިއާ ފުރުމަށް އަޅުގަނޑުމެން މިހާރު މި ކަނޑައަޅާފަ މިވަނީ މި އަހަރުގެ މޭ މަހުގެ ފަހުކޮޅު. އެއީ ހަތަރު ފްލައިޓަކަށް ބަހާލައިގެން 1000 މި ޙާޖީން ފުރުމަށް މި އަޅުމެން މި ޝެޑިއުލް ކުރެވިފަ މިވަނީ. އެއީ މޭ މަހުގެ 26، 27، 29 އަދި 30. މި ހަތަރު ދުވަހަށް މި ޙައްޖުވެރިން މި ހަތަރު ފްލައިޓަކަށް ބަހާލައިގެން. މީގެ ތެރެއިން ދެ ފްލައިޓަކީ ސައުދިއާގެ ދެ ފްލައިޓެއް، އަނެއް ދެ ފްލައިޓަކީ މޯލްޑިވިއަންގެ ދެ ފްލައިޓެއް. ވައިގެ ދަތުރުތަކުގެ އިތުރަށް އެއްގަމު ދަތުރުގެ އިންތިޒާމްތައް ވެސް މި ހަމަޖެހިގެންދަނީ ވީހާވެސް ލުއިފަސޭހަވާނެ ގޮތަށް. އެގޮތުން ހަމަ މައްކާއާއި މަދީނާއަށް މި ކުރާ ދަތުރުތައް އެންމެ ޒަމާނީ ރޭލުގަ ދަތުރުތައް ބޭއްވުމާ އަދި ހަމަ އެންމެ ޒަމާނީ ބަސްތަކުގެ އެއްގަމު ދަތުރުތައް ކުރުން ވެސް ހަމަ މީގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. ޖުމްލަކޮށް އިންތިޒާމްތަކަށް ބަލާލާ އިރުގަ އިދާރީ ގޮތުން މި ކުރަންޖެހޭ މަސައްކަތްތަކުގެ 90% މަސައްކަތްތައް މިހާރު މިވަނީ ނިމިފަ. އޭގެ ތެރޭގަ ހޮޓާ ހަމަޖެއްސުމާ، ދަތުރުފަތުރާ މި ގުޅޭ ކަންކަމާ، ކެއިން ބުއިމާ، އަދި ހަމަ ސިއްހީ ގޮތުން މި ހަމަޖައްސަންޖެހޭ އިންތިޒާމްތަކުގެ މަސައްކަތްތައް ވެސް އެބަ ހިމެނިގެންދޭ. ޙައްޖުގެ އަޅުކަން އަދާކޮށްފަ ނުވާ ފަރާތްތަކަށް އިސްކަން ދޭ ގޮތަށް އުސޫލަށް މިވަނީ ބަދަލު ގެނެސްފަ. އަދި 2025 ވަނަ އަހަރު ކޯޕަރޭޝަންގަ ޙައްޖަށް ދެވޭނެ ކަމަށް ރަޖިސްޓްރީ ކޮށްފަވާ ހުރިހާ ފަރާތްތަކަށް މިއަހަރު ޙައްޖަށް ދެވޭނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަނީ ދެއްވާފަ. ޙައްޖާ ގުޅޭ ހުރިހާ މަސައްކަތްތަކެއް ޙައްޖު ކޯޕަރޭޝަންގެ ބެލުމުގެ ދަށުން ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ޙައްޖުގެ އަޅުކަން ކުރުމުގެ ފުރުސަތު ދެވިގެން ދާއިރުގަ އެއް އަގެއްގަ ހަމަހަމަކަމާ އެކީގަ ފަސޭހަކަމާ އެކީގަ އެކަން ފަހިކޮށްދިނުން. އެގޮތުން ހަމަ ޙައްޖާ ގުޅިގެން މި ކުރިމަތިވާ އެކި އެކި މައްސަލަތައް ހައްލުކުރުން. މައްކާއިން އާމިނަތު ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް. ފުރަތަމަ ފަހަރަށް ފަގީރުންގެ ދަފްތަރުގަ ހިމެނޭ ހުރިހާ އެންމެނަށް އެއް ހަމަޔަކުން ފިތުރު ޒަކާތް ބަހަން ސަރުކާރުން ނިންމަވައިފި. މިއާއެކު ފަގީރުންގެ ދަފްތަރުގަ ހިމެނޭ ކޮންމެ ފަރުދަކަށް 4500 ރުފިޔާއިން ފިތުރު ޒަކާތް ލިބޭނެ. މިކަން ހާމަކުރައްވާފައިވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދު ސޯޝަލް މީޑިއާގަ ހިއްސާކުރެއްވި ޕޯސްޓެއްގަ. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސައީދު ވިދާޅުވީ، 1446 ވަނަ އަހަރު ފިތުރު ޒަކާތް ބަހާނީ ފަޤީރުންގެ ދަފްތަރުގަ ހިމެނޭ ފަރާތްތަކަށް އެއް ހަމަޔަކުން ކަމުގަ. އެގޮތުން ދަފްތަރުގަ ހިމެނޭ ކޮންމެ ފަރުދަކަށް 4500 ރުފިޔާއިން ފިތުރު ޒަކާތް ލިބޭނެ ކަމަށް ވަޒީރު ވިދާޅުވި. މި ބަދަލަކީ ޒަކާތުގެ މަޤްޞަދުގަ ހިމެނޭ އިޖްތިމާޢީ ޢަދާލަތު ޤާއިމްކުރުމުގެ ގޮތުން ގެނެވުނު ބަދަލެއް ކަމަށް ވެސް ވަޒީރު ޑޮކްޓަރ ޝަހީމް ވިދާޅުވި. ރާއްޖޭގަ މީގެ ކުރިން ފިތުރު ޒަކާތް ބަހަނީ އެރަށަކުން ލިބޭ އެއްޗެއް އެކަނި އެރަށެއްގެ ފަޤީރުންގެ ލިސްޓުގަ ހިމެނޭ މީހުންނަށް ބަހާ ގޮތަށް. އެގޮތަށް ފިތުރު ޒަކާތް ބެހުމުން ބައެއް ރަށްރަށުގަ ފަޤީރުންނަށް ފިތުރު ޒަކާތުގެ ގޮތުގަ ލިބެނީ ވަރަށް މަދު މިންވަރެއްކަން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. އެހެން ނަމަވެސް، ސަރުކާރުން މި ގެންނެވި ބަދަލާ އެއްގޮތަށް، ފަޤީރުންގެ ދަފްތަރުގަ ހިމެނޭ އެންމެނަށް އެއް ހަމަޔަކުން ފިތުރު ޒަކާތް ބަހަން ފެށުމުން މުޅި ރާއްޖެއަކީ އެއްބައެއް ކަމުގަ ބަލާ ފިތުރު ޒަކާތް ބެހޭނެ. މިއީ ރާއްޖޭގެ ފިތުރު ޒަކާތުގެ ތާރީޚުގަ ފުރަތަމަ ފަހަރަށް ގެނެވުނު މިފަދަ ބަދަލު. މީގެ ކުރިން ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ ފަޤީރުންގެ ލިސްޓުގަ ބަޔަކު ހިމެނިފައި ނުވާތީ، އެފަދަ ރަށްރަށުން ފިތުރު ޒަކާތް އެހެން ރަށްރަށުގެ ފަޤީރުންނަށް ވެސް ދީފައިވޭ. އަދި ބައެއް ރަށްތަކުގެ އާބާދީއާ ފަޤީރުން ތިބޭ ނިސްބަތުން މާލެ ފަދަ ރަށްތަކާ އަޅާ ބަލާއިރު، ނުހަނު މަދު މިންވަރެއް ވެސް އެފަދަ ރަށްރަށުގެ ފަޤީރުންނަށް ލިބިފައި ހުރިކަން ފާހަގަކުރެވޭ. ފަޤީރުންގެ ދަފްތަރުގަ މިވަގުތު ހިމެނޭ މީހުންގެ ދަފްތަރު ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން އެންމެ ފަހުން ރިވިއުކޮށްފަވަނީ 2024 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ. ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ފިތުރު ޒަކާތް ބަލައިގަންނަން ފަށާފައި ވާއިރު، މިއަހަރު ފިތުރު ޒަކާތުގެ ގޮތުގަ މިހާތަނަށް 12.4 މިލިއަން ރުފިޔާ ލިބިފައި ވާކަން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވަނީ ހާމަކުރައްވާފަ. އަދުގެ ސަރުކާރު ވެރިކަމާ ހަވާލުވެ، އިސްލާމް ދީނުގަ ފަރުޟު ކުރައްވާފައިވާ ޒަކާތުގެ މާތްވެގެންވާ އަޅުކަމާމެދު ދިވެހިންގެ މެދުގަ ހޭލުންތެރިކަން އުފައްދާ، ޒަކާތުގެ ބެހުމާ ބަލައިގަތުމުގެ ނިޒާމް ހަރުދަނާ ކުރެއްވުމަށް މޯލްޑިވްސް ޒަކާތު ހައުސްގެ ނަމުގަ ޚާއްޞަ އިދާރާއެއް އުފައްދަވާ ކުރެއްވި މަސައްކަތުން، މިދިޔަ 5 އަހަރާ އަޅާ ބަލާއިރު، މިއަހަރުގެ ރަމަޟާން މަހުގެ ފުރަތަމަ 10 ދުވަހު އެކަނިވެސް ފިތުރު ޒަކާތުގެ ގޮތުގަ ލިބުނު ފައިސާގެ މިންވަރު އިތުރުވެފައިވާކަން މޯލްޑިވްސް ޒަކާތު ހައުސްއިން ފާހަގަކުރައްވާ. ފިތުރު ޒަކާތަކީ ރަމަޟާން މަސް ނިމުމާއެކު ޒަކާތް ޙައްޤުވާ މީހުންނަށް ދޭންޖެހޭ މާއްދީ އެހީތެރިކަމެއް. ފިތުރު ޒަކާތް ފަރުޟު ކުރެއްވުނީ ރަމަޟާން މަހުގެ ރޯދަޔާއެކު ހިޖުރައިން ދެވަނަ އަހަރު. ފިތުރު ޒަކާތް ދެއްކުން ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބުވެގެންވޭ. ފިތުރު ޒަކާތް ދެއްކުމަށް ހަމަޖެހިފައި އޮންނަނީ އެބަޔަކު އެ ޤައުމެއްގަ އާއްމުކޮށް ކައިއުޅޭ ގޮވާމުގެ ބާވަތްތަކުން. އޭގެ މިންވަރަކީ ޞާޢެއް ނުވަތަ ދެ އަތްގޮށިން ނެގޭ މިންވަރު. މިގޮތުން ބަލާއިރު އެކި ބާވަތުގެ ގޮވާމުގެ ބަރުދަން ތަފާތުވޭ. ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްފަވާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މެޑަލްގެ ނަމުގަ ޚާއްޞަ މެޑަލްއެއް ދޭން ފަށާފަވަނީ 2014 ވަނަ އަހަރު. އެ މެޑަލް ދެމުން އައިސްފަވަނީ ކީރިތި ޤުރުއާން ކިޔެވުމަށާ ހިތުދަސްކުރުމަށް ބާރުއެޅުމުގެ ގޮތުންނާ ކީރިތި ޤުރުއާން ހިތުދަސްވާ ފަރާތްތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން. ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްފައިވާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މެޑަލްގެ ނަމުގަ ޚާއްޞަ މެޑަލްއެއް ދޭން ފަށާފަވަނީ 2014 ވަނަ އަހަރު. ފާއިތުވި 10 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކީރިތި ޤުރުއާން ހިތުދަސް ފަރާތްތަކަށް މެޑަލް ދެމުން އައިސްފަވަނީ އެކި ދުވަސްތައް ފާހަގަކުރުމަށް ބޭއްވި އެކި ރަސްމިއްޔާތުތަކުގަ. މަތީ ތައުލީމާ އެހެނިހެން ސަނަދުތައް ހާސިލްކުރާ ފަރާތްތަކަށް ދަސްވެނިވުމަށް ވަކިން ޙަފްލާތަކާ ރަސްމިއްޔާތުތައް ބާއްވަމުން އައިސްފަވޭ. ނަމަވެސް ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގަ ކީރިތި ޤުރުއާން ހިތުދަސްކުރުން ފާހަގަ ނުކުރެވެންވީ ސަބަބެއް ނެތް. އެއީ މާތް އަދި މަތިވެރިވެގެންވާ ސަނަދެއް. ނަމަވެސް އަދުގެ ސަރުކާރުން އެންމެ ފަޚުރުވެރި އަދި މަތިވެރި ޒިންމާއަކީ އިސްލާމް ދީނަށް ނަޞްރު ދިނުން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެންގެ ކޮންމެ ދުވަހެއްގެ، ކޮންމެ ވަގުތެއްގެ ވެސް ޢަމަލީ ގޮތުން އަޅުގަނޑުމެންގެ ކަންކަން ބައްޓަން ކުރުމުގަ ބޭނުން ކުރާ އެއްޗަކީ ކީރިތި ޤުރުއާން ކަމުގަ ހެދުން. އެއީ އަޅުގަނޑުމެންގެ ހަގީގީ ވިސްނުމަކަށް ވާން ޖެހޭނެ. ދުނިޔޭގެ އިސްލާމީ އެހެން ޤައުމުތަކުގައިވެސް ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ޙާފިޒުން ދަސްވެނިވުމަށް ޚާއްޞަ ބޮޑެތި ރަސްމިއްޔާތުތައް ބާއްވަމުން ގެންދޭ. ކޮންމެއަކަސް ސަރުކާރުން މިވަނީ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފުޅާކޮށް ކުރިއެރުމަށް އިސްކަން ދެއްވާކަން ސާބިތުކޮށްދެއްވާފަ. ފުރަތަމަ ފަހަރަށް ޙާފިޒުން ދަސްވެނިވުމަށް ބޭއްވި ރަސްމިއްޔާތާއެކު ޙާފިޒުންނަށް ލިބިގެންދިޔައީ ފަޚުރަކާ ޝަރަފެއް. މީ ފެށުމެއް. ސަރުކާރުން ނިންމާފަވަނީ ކޮންމެ އަހަރެއްގެ ރަމަޟާން މަހުގެ 27 ވިލޭރޭ ޙާފިޒުންގެ ދަސްވެނިވުމަށް ޚާއްޞަ އަދި ކުލަގަދަ ރަސްމިއްޔާތެއް ބޭއްވުމަށް. މިދިޔަ ބުދަ ދުވަހުގެ ރޭ ބޭއްވި ޙާފިޒުންގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ 24 ޙާފިޒަކު ދަސްވެނިވެފައިވޭ. މީގެ ތެރޭގަ ގިނައީ ޒުވާނުން. 18 އަހަރު ނުފުރޭ ސްކޫލް ތައުލީމް މަރުޙަލާގެ ކުދިން ވެސް އެހާމެ ގިނަ. މިއީ ދީނީ ޢިލްމު ފުޅާކުރުމަށް މުސްތަޤްބަލަށް ކުރެވޭ މުހިއްމު އިންވެސްޓްމަންޓެއް. މީގެ ކުރިން ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތަކަށް މެޑަލް ދޭ ޖަލްސާތަކުގަ އެފަރާތްތަކުން ވަކި ޚާއްޞަ ހެދުމެއް ނުލާ. އެހެންނަމަވެސް، މިފަހަރުގެ ޖަލްސާއިން ފެނުނީ ޙާފިޒުންނަށް ޚާއްޞަ ގައުނެއް ތުރުކުރައްވައިގެން ތިއްބެވި މަންޒަރު. މި ގައުން ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ ލުމުގެ އިތުރަށް ގައުންނާ ތާކިހާ ވަކި އުސޫލުގެ ދަށުން މިލްކު ކުރުމުގެ ފުރުސަތު ވެސް އެބައޮތް. ވުމާއެކު، ކޮންމެ ތަނަކުން މީހަކު އެ ގައުން ނުވަތަ ތާކިހާ ތުރުކުރައްވައިގެން ފެނިއްޖެނަމަ، އެއީ ޙާފިޒެއްކަން އެނގޭނެ. ޙާފިޒުންނަށް ދޭ ސަނަދު މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީ، އެމްކިއުއޭން ގަބޫލުކުރާ މިންގަނޑަށް ވެސް ވަނީ ބަދަލުކޮށްފަ. ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތައް އިތުރުކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރޭގަ، ޙާފިޒުންނަށް ދައުލަތުން ދޭ އިނާޔަތް ބޮޑުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ނިންމުމަކީ ވެސް ޤުރުއާން ހިތުދަސްކުރުމަށް ބާރުއެޅުމަށް ނިންމެވި ނިންމުމެއް. މީވެސް ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަށް ހިތްވަރު ދިނުމަށް ސަރުކާރުން ނިންމެވި މުހިއްމު ނިންމުމެއް. ޙާފިޒުންނަށް ލިބުނު އުފަލެއް. އެހެންކަމުން މިހާރު މި ފެންނަނީ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފުޅާކޮށް ފެތުރުމަށް ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތުކަން. ކުރިއަށް. ކުރިއަށް ވެސް ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި. ޚަބަރުތަކާއެކީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރުކޮށްލައްވާ. އަދިވެސް އެއްފަހަރު ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކާއެކީ ކުރިއަށް ދާނަން. އަންނަ މަހުގެ ހަވަނަ ދުވަހު ދިރާސީ އާ އަހަރު ކިޔެވުމުގެ ފެށުމުގެ ކުރިން ދަރިވަރުންނަށް ބޭނުންވާ ހުރިހާ ފޮތްތަކެއް ސްކޫލްތަކަށް ފޯރުކޮށްދީ ނިންމަވާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވެއްޖެ. ކުރިއަށް އޮތް ދިރާސީ އަހަރަށް ބޭނުންވާ ފޮތްތައް ސްކޫލްތަކަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ސަރުކާރުން ވަނީ މިދިޔަ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ފައްޓަވާފަ. މީގެ ކުރިން ބެލެނިވެރިންގެ ފަރާތުން އަންނަ އެންމެ ބޮޑު ޝަކުވާއަކީ، ދިރާސީ އަހަރުގެ ކިޔެވުން ފަށާއިރުވެސް ދަރިވަރުންނަށް ބޭނުންވާ ފޮތްތައް ސަރުކާރުން ފޯރުކޮށް ނުދެވުމުގެ ކަންބޮޑުވުން. އެގޮތުން ދިރާސީ އަހަރުގެ ކިޔެވުން ފަށާތާ އެތައް ހަފްތާއެއް ފަހުންވެސް ފޮތްތައް ފޯރުކޮށްދީފާ ވާކަން އެއީ މީގެ ކުރިން ފެނިފާވާ މަންޒަރުތައް. މީގެ ކުރީ ސަރުކާރުތަކުން އަމަލުކުރި ގޮތާ ޚިލާފަށް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ގެންދަވަނީ ދަރިވަރުންގެ ކަންކަމުގަ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވައިގެން މަސައްކަތް ކުރައްވަމުން. އެގޮތުން އަންނަ މަހުގެ ހަވަނަ ދުވަހު ފަށާ ދިރާސީ އަހަރަށް ބޭނުންވާ ފޮތްތައް ދަރިވަރުންނަށް ފޯރުކޮށްދެވޭނެކަން ޔަޤީން ކުރެވުމުގެ ގޮތުން، ތަޢުލީމީ ވުޒާރާއިން ވަނީ ފޮތްތައް ބެހުމުގެ މަސައްކަތް މީގެ ހަތަރު މަސް ކުރިން ފައްޓަވާފަ. އަދި ކިޔެވުން ފެށެން ވާއިރަށް ދަރިވަރުންނަށް ބޭނުންވާ ހުރިހާ ފޮތްތަކެއް ހަމަކޮށްދެވޭނެ ކަމުގެ ޔަޤީންކަން ވެސް ސަރުކާރުން ވަނީ ދެއްވާފަ. ފޮތްތައް ފޯރުކޮށްދިނުމުގެ މަސައްކަތާ ގުޅޭގޮތުން ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު ވިދާޅުވީ، ދިރާސީ އާ އަހަރަށް ބޭނުންވާ ހުރިހާ ފޮތްތަކެއް ވެސް ޕްރިންޓްކޮށް ނިމި، މިހާރު ހުރީ ތަޢުލީމީ ވުޒާރާގެ ބެލުމުގެ ދަށުގަ ކަމަށް. އަދި އޭގެ ތެރެއިން 81% ފޮތް ސްކޫލްތަކަށް ފޮނުވާ ނިމިފާވާ ކަމަށާ، ބާކީ ހުރި ފޮތްތައް ވެސް އަންނަ ހަފްތާގެ ތެރޭގަ ފޯރުކޮށްދީ ނިންމާލެވޭނެ ކަމަށް ވަޒީރު ވިދާޅުވި. ތަފާތު ގޮތަކަށް މިފަހަރު ފޮތްތައް ޑިސްޓްރިބިއުޓް ކުރަމުން މިދަނީ. އެ ކުރީގަ އަޅުގަނޑުމެން މި ކުރާ ގޮތަކީ، އެ ސްކޫލަކަށް ބޭނުންވާ ހުރިހާ ފޮތްތަކެއް ކައުންޓުކޮށްފަ ފޮނުވާލަނީ. އެހެން ނަމަވެސް، އެއާ ޚިލާފަށް މި އަހަރުގަ ކޮންމެ ކުއްޖެއްގެ ފޮތް ޕެކު ޕެކުކޮށްފަ އަޅުގަނޑުމެން މިފަހަރު މި ފޮނުވަނީ. ކިޔެވުމަށް ބޭނުންވާ ފޮތްތައް ފޯރުކޮށްދިނުމުގެ އިތުރުން ވެސް، ދިރާސީ އާ އަހަރަށް ތައްޔާރުވުމުގެ ގޮތުން ތަޢުލީމީ ވުޒާރާއިން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން ސްކޫލްތަކަށް ބޭނުންވާ މަރާމާތުތައް ކުރުމަށް މިއަހަރު 15 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްފާވާ ކަމަށް ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު ވިދާޅުވި. އަދި މުދައްރިސުންގެ ދަތިކަމެއް ނެތި ކިޔެވޭނެ މަގު ކޮންމެ ދަރިވަރަކަށް ވެސް ފަހިވާނެ ކަމުގެ ޔަޤީންކަން ތަޢުލީމީ ވުޒާރާއިން ދެއްވި. ދިރާސީ އަހަރުގެ ކިޔެވުން ނިންމާ ދަރިވަރުން ޗުއްޓީއަށް ދިޔައީ މިދިޔަ މަހުގެ 25 ވަނަ ދުވަހު. މިއަހަރުގެ ބޮޑު ޗުއްޓީ ދިމާވީ ރަމަޟާން މަހާ. ދިރާސީ އާ އަހަރުގެ ކިޔެވުން އަންނަ މަހުގެ 6ގަ ފަށާއިރު، ދިރާސީ އަހަރު ނިމޭނީ މިއަހަރުގެ ޑިސެމްބަރު މަހުގެ 28 ވަނަ ދުވަހު. ދިރާސީ އަހަރުގެ ކިޔެވުން އަހަރުގެ މެދުތެރޭގަ ފަށާގޮތަށް ހަމަޖެއްސީ، ގިނަ ބެލެނިވެރިންގެ ވިސްނުމާ ދެކޮޅަށް ނިމިދިޔަ އެމްޑީޕީގެ ސަރުކާރުގަ. ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު ވަނީ، ގިނަ ބެލެނިވެރިންނާ ދަރިވަރުންގެ އެދުމާ އެއްގޮތަށް، ދިރާސީ އަހަރުގެ ކިޔެވުން އަހަރުގެ ކުރީކޮޅަށް އަންނަ އަހަރުން ފެށިގެން ބަދަލުކުރަން ނިންމަވާފަ. އެގޮތުން 2026 ވަނަ އަހަރުގެ ދިރާސީ އަހަރުގެ ކިޔެވުން ފަށާނީ ޖެނުއަރީ މަހު. ދިރާސީ އަހަރު ފެށުމުގެ ކުރިން ދަރިވަރުންގެ ފޮތްތައް ބެހުމުގެ މަސައްކަތް މިހާރު ކުރިއަށްދާއިރުގަ، ތަޢުލީމީ ވުޒާރާއިން ދެއްވާ ޔަޤީންކަމަކީ، މިއަހަރުގެ ކިޔެވުން ފެށުމުގެ ކުރިން ފޮތްތައް ބަހާ އެއްކޮށް ނިންމާލާނެކަން ފާހަގަކޮށްލަންޖެހޭ. އެގޮތުން މި ހަ ރޯދައިގެ ތެރޭގަ ފޮތްތައް ބަހާ ނިންމާލެވޭނެ ކަމަށް އެ ވުޒާރާއިން ވިދާޅުވޭ. ރާއިފް އަޙްމަދު ރާޒީ، ޕީއެސްއެމް ނިއުސް. ހުޅުމާލޭ އޮރެންޖް ހިޔާޔަށް ތެލަސީމިއާ ސެންޓަރު ބަދަލުކުރުމުގެ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާގެ އެދިވަޑައިގަތުމަށް ގައުމީ ދިފާއީ ބާރުން ފައްޓަވައިފި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އޮރެންޖް ހިޔާޔަށް ތެލަސީމިއާ ސެންޓަރު ބަދަލުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ނިންމުމަށް ކަނޑައަޅުއްވާފައިވާކަން ހާމަކުރައްވާފަ. ތެލަސީމިއާ ސެންޓަރާ ގުޅިފައިވާ ޝަކުވާތަކާ ކަންބޮޑުވުންތަކާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން ވަނީ ހުޅުމާލޭ އޮރެންޖް ހިޔާ އިތުރަށް ތަރައްގީކޮށް އެތަނަށް ތެލަސީމިއާ ސެންޓަރުގެ ޚިދުމަތްތައް ބަދަލުކުރުމަށް ނިންމަވާފަ. އެހެންނަމަވެސް، އެ މަސައްކަތްތައް އެކަށީގެންވާ ގޮތަށް ކުރިއަށް ނުދާކަން އެމަނިކުފާނުގެ ސަމާލުކަމަށް އައިސްފައިވާތީ، އެކަން މިހާރު ސިފައިންނާ ހަވާލު ކުރައްވާ، ކުރިއަށް އޮތް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް މަސައްކަތް ކުރައްވަމުންދާކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ސިފައިން މި މަސައްކަތް ކުރައްވަނީ ޤައުމީ މަސައްކަތެއްގެ ގޮތުގަ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ނިންމެވުމާއެކު، އޮރެންޖް ހިޔާޔަށް ތެލެސީމިއާ ސެންޓަރު ބަދަލުކުރުމުގެ މަސައްކަތް ހުކުރު ދުވަހު ފައްޓަވާފައިވާކަމަށް ޤައުމީ ދިފާޢީ ބާރުން ވަނީ ވިދާޅުވެފަ. ތެލެސީމިއާ ސެންޓަރު ތަރައްގީ ކުރަމުން އަންނަ އޮރެންޖް ހިޔާގެ އެތެރޭގެ ސްޓްރަކްޗާގެ ބޮޑު ބައެއް އަދި ވަނީ ނުނިމި. މިގޮތުން ޚިދުމަތް ދިނުމަށް ޤާއިމްކުރަންޖެހޭ އެކި ސަރަޙައްދު ވަކިކޮށް، އެތަންތަން ސީލިން ކުރުމާ މިފަދަ މުހިއްމު މަސައްކަތްތަކެއް އަދި ވަނީ ނުނިމި. މި މަސައްކަތް އޭޕްރީލް މަހަށް ނިމުމަށް އަމާޒުހިފާފައިވާއިރު، ޚިދުމަތް ދޭން ފެށުމުން އެމްޓީސީސީގެ ބަސް މެދުވެރިކޮށް ހިލޭ ބަހުގެ ޚިދުމަތް އޮރެންޖް ހިޔާއަށް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާނެ ކަމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ތެލެސީމިއާ ސެންޓަރަށް ބޭނުންވާ ވަސީލަތްތައް ހަމަކުރުމަށް މަސައްކަތް ކުރަމުންދާއިރު، ނަރުހުން ހޯދުމަށްވެސް މިހާރު ވަނީ އިޢުލާން ކުރައްވާފަ. އަދި 2017 ވަނަ އަހަރުން ފެށިގެން ޑިރެކްޓަރ ޖެނެރަލެއް ނެތި ހިނގަމުން އައި ތެލެސީމިއާ ސެންޓަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސިވިލް ސަރވިސްގެ ތެރެއިން ޑީޖީއެއް ހަމަޖައްސަވާ ދެއްވާފަ. ރާއްޖޭގެ ތެލެސީމިއާގެ ހާލަތު ބަދަލުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވެވަޑައިގަންނަވާފައިވާ ސްޓޭޓް އޮފް ދި އާޓް ތެލެސީމިއާ ހޮސްޕިޓަލްގެ މަސައްކަތްވެސް ކުރިއަށްދާކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މިގޮތުން އަމަލީ މަސައްކަތް ފެށުމަކާ ގާތްވެފައިވާކަން ސަރުކާރުން ފާހަގަކުރައްވާ. ޅަވިޔަނި ނައިފަރު ގުރުއާން ލާނިން ސެންޓަރު ތަރައްގީކުރުމަށް ވަގުފް ފަންޑުން އެހީ ފޯރުކޮށްދިނުމަށް ނިންމާފައިވާކަމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވިދާޅުވެއްޖެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރުޝާދުގެ ދަށުން ގުރުއާން ހިތުދަސްކުރުމުގެ މަޝްރޫޢުތައް ފުޅާކުރެވުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. ޅަވިޔަނި ނައިފަރުގަ ގާއިމްކުރާ ހިފްޒު ސެންޓަރަކީ ކީރިތި ގުރުއާން ހިތުދަސްކޮށްދިނުމަށް ގާއިމްކުރެވޭ ފުރަތަމަ ހިފްޒު ސެންޓަރު. އެގޮތުން މި ސެންޓަރު ގާއިމްކުރުމަށް މާލީ އެހީތެރިކަމަށް ވަނީ އެދިފަ. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވިދާޅުވީ، ގިނަ ކުދިންތަކެއް ގުރުއާން ހިތުދަސްކުރި ޅަވިޔަނި ނައިފަރުގެ ގުރުއާން ލާނިން ސެންޓަރު ތަރައްގީކުރުމަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދުމަށް އެ ވުޒާރާގަ އެދިފަވާކަމަށް. އެގޮތުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްލާމީ ވަގުފް ފަންޑުން އެހީ ފޯރުކޮށްދިނުމަށް ނިންމާފަވާކަން ވަޒީރު ހާމަކުރެއްވި. އިސްލާމީ މަރުކަޒު ގާއިމްކޮށްފަ ނުވާ ރަށްރަށުގައިވެސް މިސްކިތްތަކުގަ ގުރުއާން ހިތުދަސްކުރުމުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާނެ ކަމަށް ވަޒީރު ވިދާޅުވި. އަދި ސަރުކާރުގެ އިދާރާތައް ފިޔަވާ އަމިއްލަ ފަރާތްތަކުން ހިންގާ ގުރުއާން ކްލާސްތަކުގައިވެސް ހިތުދަސްކުރުމުގެ މަޝްރޫޢުތަކަށް އެ ވުޒާރާއިން ހުރިހާ ގޮތަކުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެކަން ވަޒީރު ފާހަގަކުރެއްވި. މިގޮތުން ވަސީލަތްތަކާ މާލީ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމަށް ވަޒީރު ވިދާޅުވި. ގެދޮރުވެރިޔާ މަޝްރޫޢުގެ ދަށުން ތަރައްގީ ކުރަމުންދާ 4000 ހައުސިން ޔުނިޓްގަ ހިމެނޭ 14 ޓަވަރެއްގެ ހުރިހާ މަސައްކަތެއް މިހާރު ނިމުމަކާ ގާތްވެފަވާކަމަށް ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން، އެފްޑީސީން ވިދާޅުވެއްޖެ. އެ ޓަވަރުތަކުގެ ފިނިޝިންގެ 85% މަސައްކަތް މިހާރު ވަނީ ނިންމާލާފަ. ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ 32 ޓަވަރެއްގެ މަސައްކަތް އަންނަނީ ކުރަމުން. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން، ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ހަމްދާން ޝަކީލް ވިދާޅުވީ، ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީ ކުރަމުން އަންނަ 32 ޓަވަރުގެ ސްޓްރަކްޗަރަލް މަސައްކަތްތައް އެއްކޮށް ނިންމާފަވާ ކަމަށް. އޭގެ ތެރެއިން 14 ޓަވަރެއްގެ ފިނިޝިން މަސައްކަތުގެ 85% މަސައްކަތްވެސް ނިންމާފަވާ ކަމަށާ، ފިނިޝިންގެ ބާކީ މަސައްކަތްތައްވެސް ކުރިއަށްދާކަން އޭނާ ފާހަގަކުރެއްވި. ހުރިހާ ފްލެޓްތަކެއްގެ މަސައްކަތްވެސް ވީހާވެސް އަވަހަކަށް ނިމުމަށް މަސައްކަތް ކުރަމުންދާކަމަށާ، ފްލެޓްތައް ނިމުމަށްފަހު ސަރުކާރާ ހަވާލުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައްވެސް ކުރިއަށްދާކަމަށް ހަމްދާން ވިދާޅުވި. ހަމްދާން ވިދާޅުވީ، މިއަހަރުގެ ޖޫން މަހުގެ ނިޔަލަށް ހުރިހާ ޓަވަރެއްގެ މަސައްކަތް ނިމުމަށް އަމާޒުހިފާފަވާ ކަމަށް. އަދި ކުރީ ސަރުކާރުން ފްލެޓްތަކުގެ މަސައްކަތުން ބައެއް އުނިކޮށްފާވީ ނަމަވެސް، އުނިކުރި ކަންތައްތައް ހިމަނައިގެން މަސައްކަތްތައް ކުރިއަށްދާކަމަށް ވެސް ހަމްދާން ވިދާޅުވި. އެގޮތުން ފެނާ، ކަރަންޓާ، އިންޓަނެޓް ފަދަ ޚިދްމަތްތައް އެފްޑީސީން ފްލެޓްތަކަށް ގުޅާނެ ކަމަށާ، ފްލެޓްގެ ހައްގުވެރިން އެ ތަންތަނަށް ބަދަލުވާއިރު، އެ ހުރިހާ ޚިދްމަތްތަކެއް ހުންނާނެކަން ވެސް ހަމްދާން ފާހަގަކުރެއްވި. އިންޑިއާގެ ދެ ކުންފުންޏަކާއެކު މި އެގްރިމަންޓްތަކުގަ ސޮއި ކުރެވުނު އިރު މި ވަނީ ކަރަންޓާ، ފެނާ، އިންޓަނެޓާ، މި ބޭނުންވާ ވިއުގަތައް ޓަވަރުތަކާ ގުޅުން މި ވަނީ އުނިކޮށްފަ ސްކޯޕުން. އެހެންވީމަ، އެ މަސައްކަތްތައް ވެސް މި ސަރުކާރުގަ އަޅުގަނޑުމެން މި ވަނީ ފަށާ. މިހާރު ސްޓެލްކޯއިން އަދި އެމްޑަބްލިއުއެސްސީން އެދަނީ މަސައްކަތްތައް ކުރިއަށް އެދަނީ. އަދި މި މަހުގެ ނިޔަލަށް، އިފް އައިމް ނޮޓް މިސްޓޭކަން، މިހާރު އެވަނީ މަސައްކަތްތައް ފުރިހަމަ ކުރެވިފަ. މި ޓަވަރުތަކަށް މިހާރު ދާއިމީ ކަރަންޓު އަދި ފެން އަދި ސުވޭޖް ނެޓްވޯކާ އެވަނީ ކަނެކްޓް ކުރެވި. އިލެކްޓްރިސިޓީ އެންޑް ވޯޓަރ މިހާރު ލިބޭނެ. 2021 ވަނަ އަހަރު އިންޑިއާގެ ކަލްޕަތާރޫ ޕްރޮޖެކްޓްސް އިންޓަރނޭޝަނަލް ލިމިޓެޑް، ކޭޕީއެލްއާ ނޭޝަނަލް ބިލްޑިންގްސް ކޮންސްޓްރަކްޝަން ކޯޕަރޭޝަން، އެމްބީސީސީއާ ހަވާލުކޮށްގެން 32 ޓަވަރުގެ މަޝްރޫއެއް އަންނަނީ ހިންގަމުން. މީގެ ތެރެއިން ކޭޕީއެލުން ތަރައްގީ ކުރަމުންދަނީ އަމާން އުދަރެސްގެ 16 ޓަވަރު. އަދި އެމްބީސީސީން ތަރައްގީ ކުރަމުންދަނީ އަމާން ދޯދީގެ 16 ޓަވަރު. މި މީގެ ތެރޭގަ ހިމެނެނީ ތިން ކޮޓަރިއާ ދެ ކޮޓަރީގެ އެޕާޓްމަންޓްތަކެއް. ފްލެޓް ލިބޭކަމަށް ކަނޑައަޅާފަވާ މީހުންގެ ތެރެއިން ޝަރުތު ހަމަވެ، ފްލެޓް ލިބޭ މީހުންނާ ޝަރުތު ހަމަނުވާ މީހުންގެ ލިސްޓު ސަރުކާރުގެ ފަރާތުން އިއުލާންކޮށްފަވަނީ މިދިޔަ މަހުގެ 27 ވަނަ ދުވަހު. އަދި ގެދޮރުވެރިޔާ ޕޯޓަލް މެދުވެރިކޮށް މި ލިސްޓަށް ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު މިމަހުގެ 1 ވަނަ ދުވަހު ވަނީ ހުޅުވާލާފަ. މިހާތަނަށް އައިރު 2800އަށްވުރެ ގިނަ ޝަކުވާ ވަނީ ހުށަހަޅާފަ. ގެދޮރުވެރިޔާ ސްކީމްގެ ދަށުން އިމާރާތްކޮށްފަވާ 4000 ފްލެޓްގެ ތެރެއިން ޝަރުތު ހަމަވެ ފްލެޓް ލިބެނީ 1820 މީހުންނަށް. އެއީ ތިން ކޮޓަރީގެ ލިސްޓުގަ ހިމެނޭ 3721 މީހުންގެ ތެރެއިން ޝަރުތު ހަމަވެ، 75 ޕޮއިންޓު ލިބިފަވާ 1423 މީހުންނާ، ދެ ކޮޓަރީގެ ލިސްޓުގަ 1218 މީހުންގެ ތެރެއިން ޝަރުތު ހަމަވެ، 73 ޕޮއިންޓު ލިބުނު 397 މީހުން. ޕީއެސްއެމް ނިއުސުން މި ރަމްޟާން މަހަށް ޚާއްޞަކޮށްގެން ގެނެސްދޭ އެވެރިން މި ސިލްސިލާގެ ތިން އެޕިސޯޑެއް މިހާރުވަނީ ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދީފަ. މި ސިލްސިލާގެ ހަތަރުވަނަ އެޕިސޯޑް މިރޭ 22 ގަޑި 0 މިނެޓުގަ ޕީއެސްއެމް ނިއުސުން ގެނެސްދޭނެ. އެވެރިން މި ސިލްސިލާގެ ހަތަރުވަނަ އެޕިސޯޑު ޚާއްޞަކޮށްފަވަނީ އޭޑީކޭގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު އައްފާލްގެ ދެމަފިރިކަނބަލުންނަށް. މި ޕްރޮގްރާމްގެ ތެރެއިން އައްފާލްގެ ކެރިއާޔާ ދިރިއުޅުމާ ގުޅޭ ޝައުގުވެރި އެތައް ވާހަކަތަކެއް ގެނެސްދޭނެ. ބައްޕަ އަދި އަޅުގަނޑުގެ ކޮއްކޮ މި ކެންސަރގަ ނިޔާވެގެން ދިޔަ. ކަންދިމާކުރި ގޮތުން އެ ދުވަހަކީ މަންމަގެ ބާތްޑޭ. މަންމަގެ އެ ވަގުތުކޮޅު އެންޖޯއި ކޮށްލަން މަންމަޔާއެއްކޮށް ހުއްޓާ ބައްޕަ ނިޔާވެގެން ގުޅީ. އެވެރިން މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކަކީ ދިވެހި ޤައުމަށް އެކި ރޮނގުރޮނގުން ފާހަގަކޮށްލެވޭ ޚިދްމަތްތަކެއް ކުރައްވާފަވާ، އަދި މިހާރުވެސް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުންގެ ވާހަކަތައް ހިމަނައިގެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ އެންމެ ތަފާތު އަދި އެންމެ ޚާއްޞަ ކަމަކީ، އެހެން ޕްރޮގްރާމްތަކާ ޚިލާފަށް މެހެމާނާއެކު އޭނާގެ ހަޔާތުގެ ބައިވެރިޔާ ނުވަތަ އާއިލާގެ މެމްބަރުން ވެސް ބައިވެރިވުން. އެވެރިންގެ ޖުމްލަ ފަސް އެޕިސޯޑެއް މި ރަމްޟާން މަހު ގެނެސްދިނުމަށް ވަނީ ހަމަޖެހިފަ. މި ޕްރޮގްރާމް ގެނެސްދޭނީ ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 22 ގަޑި 0 މިނެޓްގަ ޕީއެސްއެމް ނިއުސްއިން. ބަރަކާތްތެރި ފިތުރު ޢީދު ކުލަގަދަކޮށް މުޅި ރާއްޖޭގަ ފާހަގަކުރުމަށް ސަރުކާރުން ގެންދަވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން މިދިޔަ އަހަރު ކުލަ، މާފުކުރައްވާ، ކުލަ ބޮކިތަކުން ދިއްލާލި ރަށްތަކުގެ އިތުރަށް 36 ރަށެއް މި ޢީދާ ދިމާކޮށް ދިއްލާލުމަށް މިހާރުވަނީ ތައްޔާރުވެފަ. ކުރިންގެ ފިތުރު ޢީދު ދުވަހަކީ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރާ ދުވަހެއް ގޮތުގަ ހެދުމަށްޓަކާ ސަރުކާރުން ގެންދަވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. މިގޮތުން މީގެ ކުރީ އަހަރު ފާހަގަ ނުކުރާ 36 ރަށަކަށް ޢީދް ލައިޓް ފޮނުވައިގެން މިފަހަރު ދިއްލާލުމަށްޓަކާ މިވަނީ ނިންމަވާފަ. އަދި މިވަގުތު ހުރިހާ ރަށަކަށް ވެސް ލައިޓުތައް ފޮނުވާ ނިމިފަ ވާކަމަށް މިނިސްޓްރީން މައުލޫމާތު ދެއްވާއިރު، މި ހުކުރު ދުވަހުގެ ވަގުތެއްގަ ގިޑިގެ އިތުރު 80އަށްވުރެ ގިނަ ރަށަށް ފޮނުވާލެވޭނެ ކަމަށް މިނިސްޓްރީން މިވަނީ މައުލޫމާތު ދެއްވާފަ. ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ ބެހޭ ވަޒީރު ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ވިދާޅުވެފަ މިވަނީ، ހޮނިހިރު ދުވަހުގެ ރެޔަކީ ޓެސްޓުކޮށް ނިންމާ ހަމަ އެއާއެކީގަ 29 ވަނަ ދުވަހުގެ ރެޔަށް މުޅިން އެއްކޮށް ރާއްޖެ ދިއްލާލުމަށްޓަކާ ހުރިހާ މަސައްކަތް އިންތިޒާމްތައް ކުރެވެމުން ދާކަމަށް. އަދި މިހާރު އަޅުގަނޑުމެން މި ޓާގެޓް މިފަހަރު ކުރީ، ކުރީ ފަހަރަށްވުރެ އިތުރު 36 ރަށަކަށް ޢީދު ލައިޓް ފޮނުވަން. މިހާރު އެ ހުރިހާ އެއްޗެއް ވާނީ ހުރިހާ ރަށަކަށް ވެސް މި ރައްދު ކުރެވިފަ. މިހެން ދެންނެވިޔަސް ވެސް 80 ގިޑިގެ އެބަ އުޅޭ އަޅުގަނޑުމެން މާދަމާ އިރާދަކުރެއްވިޔާ އެއްޗިހި ރަށްރަށަށް ފޮނުވާލެވޭނެ. އެހެން ހުރިހާ އެއްޗެއް މިހާރު ވަނީ ހުރިހާ ރަށަކަށް ވެސް ފޮނުވާލެވިފަ. ދެން ސްޓެލްކޯއިން ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކޮށްގެން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަވާ. އަދި މާލޭގެ އެކި ހިސާބުތަކަށް ވެސް މިހާރު މި ދަނީ އަޅުގަނޑުމެން ލައިޓްތައް ޓެސްޓް ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް. ރާއްޖޭގެ ފިތުރު ޢީދު ކުލަގަދަކޮށް ފާހަގަކުރުމަށްޓަކާ މާލޭގެ އިތުރުން ހުޅުމާލެ ވެސް ދިއްލާލުމުގެ މަސައްކަތް މި ދަނީ ކުރަވަމުން. މިގޮތުން ހުޅުމާލެ ސެންޓްރަލް ޕާކްގަ ބުރާސްފަތި ދުވަހުން ފެށިގެން މިހާރު މި ދަނީ ލައިޓުތައް ޓެސްޓު ކުރުމުގެ މަސައްކަތް ކުރަމުން. އަދި ހަމައެކީގަ އަޅުގަނޑަށް މައުލޫމާތު ދެއްވަމުން މިނިސްޓަރ މި ވަނީ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ވެސް ޢީދު ވަރަށް ފޯރިގަދަ ކަމާއެކީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އާއްމު ރައްޔިތުންނާ ރަށުގަ ހުރި ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތައް ގުޅިގެން މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކުރައްވާފަ. ހުޅުމާލެއިން މަރިޔަމް ވަފާ، ޕީއެސްއެމް ނިއުސް. މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީން އިނގިރޭސިވިލާތުގަ ލިވަޕޫލް އެފްސީ ޕާޓްނަރޝިޕް އިޝްތިހާރު ކުރުމުގެ ގޮތުން އައުޓްޑޯ ކެމްޕެއިންތަކެއް ފަށަން ނިންމައިފި. މި ހަރަކާތަކީ އެމްއެމްޕީއާރްސީއާ އިނގިރޭސި މަޝްހޫރު ފުޓްބޯޅަ ކްލަބް ލިވަޕޫލް އެފްސީއާ ގުޅިގެން ކުރިއަށް ގެންދާ ހަރަކާތެއް. މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަން ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީން ވިދާޅުވީ، ރާއްޖޭގެ ބްރޭންޑަށް ހޭލުންތެރިކުރުމަށްޓަކާ ކުރިއަށްގެންދާ މި އައުޓްޑޯ ހަރަކާތް ކުރިއަށްގެންދިއުމަށް ހަމަޖެހިފައިވަނީ އަންނަ މަހު ކަމަށް. އިނގިރޭސިވިލާތުގެ އެކި ސަރަހައްދުތަކުގަ ހައި އިމްޕެކްޓް އައުޓްޑޯ އަދި ޑިޖިޓަލް އިޝްތިހާރު ބޭނުންކޮށްގެން ކުރިއަށް ގެންދާ މި މާކެޓިން ހަރަކާތް 3 މަސްދުވަހުގެ މުއްދަތަށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކަމަށް އެމްއެމްޕީއާރްސީން ވިދާޅުވި. އަދި މި ކެމްޕޭނަކީ އެ ކްލަބްގެ މަގްބޫލުކަމުގެ ބޭނުން ހިފާ، ގިނަ ބަޔަކު ރާއްޖެއަށް ދަތުރުކުރުމަށް ބާރުއެޅުމުގެ މަގްސަދުގަ ކުރިއަށް ގެންދާ ހަރަކާތެއް ކަމަށްވެސް އެމްއެމްޕީއާރްސީން ފާހަގަކުރެއްވި. އެމްއެމްޕީއާރްސީން ވިދާޅުވީ، މި ކެމްޕޭންގެ ދަށުން 100އަށްވުރެން ގިނަ ޓެކްސީގެ އިތުރުން ބަސްތަކުގަވެސް ރާއްޖޭގެ ރީތި މަންޒަރުތައް ދައްކާލުމަށް ހަމަޖެހިފައިވާ ކަމަށް. މި ހަރަކާތުގެ ތެރެއިން ބޮޑެތި އެއާޕޯޓްތަކާ ބިޒްނަސް ކްލާސް ލައުންޖްތަކުގަވެސް ރާއްޖޭގެ ރީތިކަން ދައްކާލުމަށް އިޝްތިހާރުތައް ހަރުކުރެވިގެންދާނެ ކަމަށްވެސް އެ ކުންފުނިން މައުލޫމާތު ދެއްވާ. މީގެ އިތުރުން މި ކެމްޕޭންގެ ސަބަބުން ގާތްގަނޑަކަށް 76 މިލިއަން ޓާގެޓް އޯޑިއެންސަކާ ހަމަޔަށް ފޯރުކޮށްދޭނެ ކަމަށް ބެލެވޭއިރު، މި ކެމްޕޭންގެ ޒަރީއާއިން އެންމެ ފަހުގެ ލަގްޒަރީ ޓްރެވަލް ޑެސްޓިނޭޝަންގެ ގޮތުގަ ރާއްޖެ އޮތް މަގާމް އިތުރަށް ހަރުދަނާވެގެންދާނެ ކަމަށްވެސް އެމްއެމްޕީއާރްސީން ދެކޭ. އިނގިރޭސިވިލާތުގެ އިތުރުން ޔޫރަޕާ، މެދުއިރުމައްޗާ، އިންޑިއާ އަދި ޗައިނާ ފަދަ މުހިއްމު ގައުމުތަކާ އޮފިޝަލް ލިވަޕޫލް އެފްސީ ސަޕޯޓާސް ކްލަބާއެކު ޓާގެޓް ކެމްޕޭންތަކެއް ހިންގުމަށްވެސް އެމްއެމްޕީއާރްސީން ވަނީ ރާވާފަ. އެގޮތުން 100 ގައުމެއްގަ 316 އޮފިޝަލް ލިވަޕޫލް ސަޕޯޓާސް ކްލަބް ހިމެނޭއިރު، މި އެއްބަސްވުމުގެ ސަބަބުން ރާއްޖެއަށް ދުނިޔޭގެ ފެންވަރުގަ ބޮޑު އެކްސްޕޯސާއެއް ލިބިގެންދާނެ ކަމަށް އެމްއެމްޕީއާރްސީން ވިދާޅުވި. ރާއްޖޭގެ ފަތުރުވެރިކަން މާކެޓް ކުރުމަށް އެމްއެމްޕީއާރްސީން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މި މަހުގެ 20 ވަނަ ދުވަހު އިންޑިއާގެ މަޝްހޫރު ކްރިކެޓް ޓީމު ކަމުގައިވާ މުމްބައި އިންޑިއަންސްގެ އޮފިޝަލް ޓޫރިސްޓް އެމްއެމްޕީއާރްސީން ވަނީ ހަމަޖައްސާފަ. މުމްބައި އިންޑިއަންސްއަކީ އިންޑިއާގެ އެންމެ ކާމިޔާބު އަދި އެންމެ އަގުހުރި ފްރެންޗައިޒް ކްރިކެޓް ޓީމް. އަދި މި ޓީމު ވަނީ ފަސް އަހަރުގެ ކްރިކެޓް ޗެމްޕިއަންކަން ވެސް ހޯދާފަ. ޚަބަރުގެ މިހާ ހިސާބުން މި ބަލާލަނީ ބާޒާރުގަ ތަކެތީގެ އަގުތަކާ، މަސްވެރިކަމާ ގުޅޭ ތަފާސް ހިސާބުތަކާ ރާއްޖެއަށް ފަތުރުވެރިން އެންމެ ގިނައިން ޒިޔާރަތްކުރި ގައުމުތަކުގެ އިތުރުން ބޭރު ފައިސާ މާރުކުރާ ރޭޓްތަކަށް. މިހާ ހިސާބުން ބައިނަލްއަގްވާމީ މަސްރަހުން ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކަށް ކުރުގޮތަކަށް ބަލާލާނަން. ދެކުނު އިރުމަތީ އޭޝިޔާގެ ގައުމެއް ކަމަށްވާ މިޔަންމާއަށް އައި ބާރުގަދަ ބިންހެލުމާ ގުޅިގެން، އެ ގައުމުގެ އެކި ސަރަހައްދުތަކަށް ކުއްލި ހާލަތު އިއުލާންކޮށްފައިވާއިރު، އަވަށްޓެރި ތައިލެންޑަށްވެސް މީގެ އަސަރުކޮށް، މިކަމާ ގުޅިގެން ދެ ގައުމުގަވެސް ބަޔަކު މަރުވެފައިވޭ. ބިމުގެ ސަތަހަޔަށް އަންނަ ލޮޅުންތައް ދިރާސާކުރާ ޔޫއެސް ޖިއޮލޮޖިކަލް ސަރވޭ، ޔޫއެސްޖީއެސުން ބުނީ، މިޔަންމާގެ މެދުތެރޭގެ ސަރަހައްދަކަށް އައިސްފައިވާ ބިންހެލުން ރެކޯޑް ކުރެވިފައިވަނީ ރެކްޓަ މިންގަނޑުން 7.7ގަ ކަމަށް. މި ހެލުމުގެ ލޮޅުންތަކުގެ އަސަރު މިޔަންމާޔާ އިންވެގެން އޮންނަ ތައިލެންޑްގެ ވެރިރަށް ބެންކޮކްގެ އިތުރުން ޗައިނާގެ ޔުނާން ޕްރޮވިންސްގެ ބައެއް ރަށްތަކަށް ވެސް ފޯރި. ޔަމަނުގަ ހަރަކާތްތެރިވާ ހަތިޔާރުއެޅި ޖަމާއަތް ހޫތީން ހުއްޓުވުމުގެ ނަމުގަ އެމެރިކާގެ އަސްކަރިއްޔާއިން އެ ގައުމަށް ދެމުންދާ ނިރުބަވެރި ހަމަލާތަކުގަ ޝަހީދުކޮށްލާފައިވާ މީހުންގެ އަދަދު 57އަކަށް އުފުލިއްޖެ. މާރިޗް 28 ވަނަ ދުވަހުގެ ފަތިހުގެ ވަގުތުގަވެސް އެމެރިކާގެ އަސްކަރިއްޔާއިން ވަނީ ޔަމަންގެ 40 ސަރަހައްދަކަށް ނުރައްކާތެރި ހަމަލާތަކެއް އަމާޒުކޮށްފަ. އެ ހަމަލާތަކުގަ ހަތް މީހަކު ޒަހަމްކޮށްލާފައިވާކަން ހޫތީން ވަނީ ކަށަވަރުކޮށްދީފަ. އަސްކަރީ މަތިންދާ ބޯޓުތައް ބޭނުންކޮށްގެން އެމެރިކާއިން މެދުކެނޑުމެއް ނެތި ހަމަލާތައް އަމާޒުކުރަމުންދާ ރަށްތަކުގެ ތެރޭގަ ޔަމަންގެ ވެރިރަށް ސަނާވެސް ހިމެނޭ. ސަނާގަ އޮތް ބައިނަލްއަގްވާމީ ވައިގެ ބަނދަރަށްވެސް އެމެރިކާއިން ވަނީ ނުރައްކާތެރި ހަމަލާތަކެއް ދީފަ. އެއީ އާއްމުންވެސް ބޭނުންކުރާ ވައިގެ ބަނދަރެއް. އެމެރިކާގެ ޔުނިވަރސިޓީތަކުގަ މަތީ ތައުލީމު ހާސިލްކުރަމުންދާ ދަރިވަރުންނާ އެ ގައުމަށް ޒިޔާރަތްކުރަމުންދާ މީހުންގެ ތެރެއިން ފަލަސްތީނުގެ ހައްގުގަ ވަކާލާތުކޮށް އަޑުއުފުލާ ބޭރު ގައުމުތަކުގެ މީހުންނާ ދެކޮޅަށް ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅަން ފަށާފައިވާނެ ކަމުގަ ވިދާޅުވެ، އެފަދަ 300އެއްހާ މީހެއްގެ ވިސާ ބާތިލްކޮށްފައިވާނެ ކަމަށް އެމެރިކާގެ ހާރިޖީ ވަޒީރު މާކޯ ރޫބިއޯ ވިދާޅުވެއްޖެ. އޭނާ މި މޭރުމުން އިންޒާރު ދެއްވާފަ މިވަނީ، މެސެޗުސެޓްސްގެ ޔުނިވަރސިޓީއެއްގަ މަތީ ތައުލީމު ހާސިލްކުރަމުންދިޔަ ތުރުކީވިލާތުގެ ދަރިވަރަކު ހައްޔަރުކޮށް، އޭނާގެ ވިސާ ބާތިލްކޮށްފައިވާ ދަނޑިވަޅެއްގަ. އަދި މިރޭ އަޅުމެން ޚަބަރު ނިންމާލާނީ ރާއްޖޭގެ މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތަށް ބަލާލުމަށްފަހު، މި މައުލޫމާތުތައް ގެނެސްދޭނީ މޫސުމާ ބެހޭ ގައުމީ އިދާރާއިން. އައްސަލާމު ޢަލައިކުމް. މޫސުން ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ބޭ އޮފް ބެންގޯލް އަދި އަރަބި ކަނޑުގަ އުފެދިފާ ހައި ޕްރެޝާއާ ގުޅިގެން ރާއްޖޭގެ އުތުރާ މެދުރާއްޖެތެރެ ހިމެނޭ ސަރަހައްދުން ވިއްސާރަ ވިލާތައް ވަނީ ވަރަށް މަދުވެފަ. އެހެންނަމަވެސް، ރާއްޖެއާ ދުރުން ދެކުނުގަ އުފެދިފާ ޓްރަފާ ގުޅިފާ ވިއްސާރަ ވިލާތައް ހިސާބަކަށް ދެކުނުގެ އަތޮޅުތަކުގެ މައްޗަށް އެރުމަކީ އެކަށީގެންވާ ކަމެއް. މިރެއާ މާދަމާގެ މޫސުން ލަފާކުރެވޭ ގޮތުގަ ރާއްޖޭގެ ދެކުނުގެ އެކި ހިސާބަށް ކެރީގެ އަސަރު ފޯރާނެ އަދި ގުގުރުން އެކަށީގެންވޭ. އެހެން ހިސާބުތަކަށް ކެރީގެ އަސަރު ފޯރިނަމަވެސް މޫސުން އާއްމު ގޮތެއްގަ ރަނގަޅުވާނެ. ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ވެސް ހުޅަނގާ ހުޅަނގު އުތުރުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ އަދި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގެ ކަނޑުތައް ވެސް އާދައިގެ ވަރަކަށް މަޑުވާނެ. ކުރިއަށް އޮތް ފަސް ދުވަހު ރާއްޖެ ސަރަހައްދަށް މޫސުން ލަފާކުރެވޭ ގޮތުގަ އާދީއްތަ، ހޯމަ، އަންގާރަ މި ތިން ދުވަހު ރާއްޖޭގެ ދެކުނުގެ އެކި ހިސާބަށް ކެރީގެ އަސަރު ފޯރާނެ އަދި ގުގުރުން އެކަށީގެންވޭ. އެހެން ހިސާބުތަކަށް މޫސުން އާއްމު ގޮތެއްގަ ރަނގަޅުވާނެ. ބުދަ، ބުރާސްފަތި މި ދެ ދުވަހު ރާއްޖޭގެ އެކި ހިސާބަށް ކެރީގެ އަސަރު ފޯރާނެ ކަމަށް ލަފާކުރެވޭ. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. ޚަބަރު ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ރައްޓެއްސެއްވިޔަސް އާއިލާ މީހަކަސް، ޙައްޖަށް ނޫނީ ޢުމްރާއަށް ދަންޏާ، އެމީހަކަށް މަންމަގެ ފަރާތުން އަބަދުވެސް ދޭނެ އަތުޖެހި ދަޅެއް. ޙައްޖަށް ނޫނީ ޢުމްރާއަށް ދިޔުމަކީ ހަގީގަތަކަށް ނުވެ މަންމަގެ ވަރަށް ބޮޑު ހުވަފެނެއް. ޙައްޖު ކޯޕަރޭޝަންގެ ޢުމްރާ ސޭވިން ސްކީމަކީ މަންމަގެ މި ހުވަފެން ހަގީގަތަކަށް ހަދަން ލިބުނު ވަރަށް އަގުހުރި ފުރުސަތެއް. ކޮން ނަމެއް ޖަހާނީ؟ މަންމައަށް. މިފަހަރު ތި ދަޅު ހިފައިގެން ޢުމްރާއަށް ދާނީ މަންމަ.